진동이 날 긴장하게 만든단 말이야. 아니 이 진동이 날 긴장하게 만든단 말이야. 엎드려! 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 공격이다! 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 죽었어! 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 수류탄! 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 아, 내 눈! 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 오케이! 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 에? 왜? 에? 왜? 아니 정말 이건 말도 안 돼요. 당연히 말이 되죠. 아니 이 급식이 언제까지 갑니까? 뭐 하루나 이틀 정도쯤이면 집에 가게 되겠지? 이 섬 자체가 사람을 소름 끼치게 만든단 말이야. 나도 그래. 근데 마을 사람들이 가면 이 마을이 유령이 산다네. 그러게 말고 이상한 일들이 설명이 되는구만 그거. 아니 도대체 저 산에 있는 게 뭐 그렇게 중요하다는 거야? 정말 나도 모르겠다. 경장군에 가면 우리 조국의 미래가 달려있대나? 진짜 이거야말로 가장 웃기는 인물 중에 하나야. 진짜야. 이 섬이 정말 맛이 갔나봐. 이중사가 귀신을 봤다네. 아니 그 자식은 병신이잖아. 아니 근데 다음 교대까지는 얼마나 남았어? 한 3시간 정도.